조금만 내려주세요. 똑같은 내 청춘 버리고 나면 아무것도 없어. 어느 같은 날 그냥 즐겁게 놀다 가시는데, 결국 제가 뭐 사는다고 안 사도 돼요. 뭐 부담을 갖고 그래요. 그리고 안 사는 사람들은 가다가 지갑에서 돈이나 싹 잊어버려라. 소중한 거 다 들고 가서. 얘기 잘했죠? 내가 상태가 별로 안 좋아요. 왜냐면 저 두 여성은 무슨 벽에 붙어서 집구석에 신랑이었는지 거기다 대고 비비고 서 있는 거 보면 참 안 부러워지거든. 내 여자도 아닌데 내가 알겠고. 야, 거기 꽃피고 새울냥, 그 다음에 가지마라 여자, 이렇게 두 곡 더 올려드릴게. 박수 안 치는 장관들은 꽃피고 새우는 날 마누라가 싹 도망가 보러가. 어쨌든 짝대기는 들고 세월도 다 갔네, 다 갔네. 왜냐면 18년도 다 갔지요. 이제 한 달 남았어요. 한 달 마무리 잘 하시라고 내가 불러드리는 거. 근데 이런 거 안 줘도 되는데 자꾸 이런 거 주마에서 그 버릇. 너 좀 제발 앞으로 돌아다니지 말라고 그랬지. 이 시발 거 난쟁이 치조리만 한 게 있고 아프다는 시간이 죽여버리는 게 있고. 잘했다 뭐. 박수 지금 대가리도 안 들어. 박수는 좀 치시고. 꽃피고 세월이면 언제 왔다 가는지도 모르는 인생. 즐거우신 분들은 함성 관계 박수.
어쨌든 박수 치신 분들은 건강하시고요. 박수 안 치는 건 가다가 손바닥까지 이렇게 좀 뒤져버려라 이씨. 이랬다고 박수 던지. 아니 저 엄마는 왜 돈을 주면 그냥 남들 마냥 그냥 주지 왜 노래를 시키는지 몰라. 힘들어 뒤지겠구만. 이런 거 안 줘도 된다는 게 자꾸 줘요. 이런 거 주면은 내가 맨날 어차피 엄마아버지들이 버릇은 다 버려놨어. 이제 줄라면 이런 거로 주지 말고 이빨 빠진 거 큰 이빨 큰 목걸이 큰 팔찌 아니면 이제 집문서재 갖다 줘. 이런 거 주면 자꾸 이상하잖아. 그냥 통째로 한 번에 주면 편한 걸. 맞아요 안 맞아? 맞아 안 맞아? 대답을 해! 조용히 할 때. 아무튼 우리 엄마가 시킨 거 불러줘야지. 연모. 연모 제가 불러도 안 불러도 돼. 그러니까 저기 남진의 어머님 이거는 안 불렀을 텐데 이거는 불러줄게. 박수도 안 치는데 뭐 연모 같은 걸 뭘 불러. 연모는요 내가 조금 있다 여기 딱 구덩이 파놓으면 그게 연모야. 연못에 다 빠져 뒤질라고 연못을 좋아해. 영등포에서 뭔가 그때가 시간이 몇시 때 전화요. 일 연락이 끝나고 오는데 전화하고 있어요. 곧장 내가 함부로 뜯어붙여. 아니 왜 고장 나가고 이렇게 심지원 놈을 갖다. 박수! 이동주 못한 사랑다.
울지마 당신 떠나서 난 필요하신 분들 구매하시고 필요 없으면 박수라도 치시고 없어 많이 간단한 게 몇 개 없어 이거 그냥 가자. 이동주 못할 사랑했어 선물용으로 나온 거랑 마찬가지예요. 1년에 한두 번씩. 그러니까 여러분들 소중히 잘 가져가시기를 안 쳐도 좋고. 왜냐면 어제 하루 안 봤잖아요. 안 볼수록 좋아. 왜냐면 다음 주에도 나 안 보여주려고 그래. 왜냐면 나 혼자 도망가 보려고. 어디로 가냐면 제주도로 이제 또 공연 가보려고 승질나게. 천년바위 한 곡 올려드릴게. 시원하시라고. 천년만년 건강하실 분들 2018년도 한 달 남은 거 마무리 잘하시고 집안에 여러분들 가만한 선생님이고 아무 일 없으실 분들만 박수! 박수! 야! 박수를 치! 어제 박수를 안 친대요. 진짜 웃기다. 진짜. 집에 오하는 박수! 이거 박수를 갖고 있거든요. 박수!
되셔야 돼요. 맞죠? 어제요 제가 12년 다니던 강원도민에 갔는데요. 거기 진짜 멍청한 사람 하나가 죽었대요. 왜 죽었냐 그랬더니 돈이 100억이 넘는 사람이요. 저희들 가서 공연해도 눈 하나 깜짝 안 하고 10,000원도 안 쓰더니 심장병으로 작년 10월 14일 날 죽었다고. 작년 10월 14일 날 죽었대요. 그 돈과 명예가 있을 걸 그 뒤져버리면 아무것도 아닌데. 맞아 안 맞아? 이런 데 와서 돈 10,000원 쓰는 거 아까워하면 그것도 돈 못 쓰고 죽는 거예요. 그러니까 다 10,000원씩 끼네. 이렇게 이제 머리가 좋아져. 다 10,000원씩 끼네. 이때 돈도 없는 것들만 잔뜩 왔나봐 또. 이래서 웃고 저래 웃고 한 세월 웃다 보면 오늘만, 제가 맨날 그러죠. 오늘만 즐거우시면 돼. 내일이라는 숫자는 없어. 오늘 나오신 길에 여기서 저희들 구경하고 가시는 길에 여기 가까운 데 가서 어머니들 잘 다니는 데 가서 이것저것 드시고 돈 쓰고 집에 들어가면 자식들이 또 줘. 왜? 살아계시는데 그거 돈 안 주면 그 새끼들도 나쁜 놈들이지. 돈 물어갖고 어떻게 돼? 내 몸에 잡아놓다가 보면 한 세월이 끝나. 그게 그냥 즐겁게 사시면 돼. 조그맣게 5만원 주셔서 1000년 바위 보세요. 택시 팔아서 나 준된 지가 10년이 넘었어. 안 팔고 버티잖아. 왜? 저렇게 똑똑해야 돼. 바퀴 굴려서 일주일에 2번 오면 10만원 주고 가잖아. 저거만큼 좋은 게 어딨어. 야 근데 왜 형수 너는 2만원 왜 안 주냐? 신랑은 아까 5만원짜리는 택시 바퀴 굴린 거고 너는 신랑한테 받은 처먹은 걸 나한테 뱉어야 될 거 아니야. 다섯 한세월 단도 흘러간 노래가 좋아. 2개만 줘. 3개 갖고 와. 3개 하나 더 가져와. 저쪽에 박수 한번 치죠. 4분을 쳐. 4개 다 가져와. 박수. 이럴 때 박수 치시는 거예요. 잘했지요? 이럴 때 박수 한번 주세요.
또쳐 이거를. 야, 그 CD 맨 밑에 그거 보면 목포에 눈물 있어. 알았어, 해줄게. 야, 밤새도록 칠게. 아이, 못 빠지네 이거. 아니, 알았어. 내가 이번에 목포에 눈물 또 칠게. 오늘 밤새 부려먹어라. 나 잘못 부려먹으면 내가 죽게 생겼어. 그 목포에 눈물 있지? 그러니까 여기 됐네요. 적곡대기냐고 구시저질에서 한쪽은 들어가고 한쪽은 나와갖고 참 미신나게 너 튀기고 사는 것만 해도 다행히. 참 내가 여러 사람 버려놓습니다. 여러 사람을 한포도 떼갖고 한번 당치 내가 아끼시는 마음으로 시원하신 분들 함성과 박수. 보실까요? 심심한데 박수가 안 치는데 이거 조짐도 없고 사람 살면요 즐겁게 살아요. 내가 이거를 영영 갖고 한번 칠게요. 영영 아셨죠? 영영을 디스코 부르고. 왜냐면 여기가 좀 앉아. 여기가 좀 낮으니까 멋있고 이래가 또 떨어질 것 같은데 한 번도 빠짐없이 영영 즐겁게 사실 겁니다. 한 번도 빠짐없이 함성과 박수.
이래도 박수 안 치고 나쁜 사람들이요. 맞아요 안 맞아요? 얼마나 쉽는데 이거 하면서 내 여기가 너무 나죠? 그러니까 얘를 좀 왜 안 주냐? 박수! 마이크 쭉 줄여야
친구야. 홍도에 오지 말라고 너무 많이 오다. 그 다음에 보약 같은 친구가 아니라 내가 보약 같은 친구가 나타났어.